Mizoram bypass ISBT. অউ দেখো, অউ দেখো কোন কালাইন রোড। এক পরের কিরকম, অউ দেখো জুম করিয়া দেখাইর, অউ দেখো, অউ ওয়ালো থাকি লামের পানি। হ্যালো বন্ধুরা, কিতা খবর? আছো নি বালা? আমি শঙ্কর, আছি বালা। আর অউ দেখো, বর্তমানে কোম্পানিত। আর এদিকে দেখো, অউ দেখো, আমরার কাম চলের। দেখরায় নি, পেন্টিংর কাম চলের। যেটা হিদিন লইয়া আইছলাম বাঁশ, ওটা বাঁশরে তুমার কালার করা চলের। আর অউ দেখো, কালকের বডিগু লইয়া আইছলাম। আর ওদিকেও দেখো, বাঁশ ইতা সব কালার করা চলের। দেখরায় নি, এক সময় তুমার ঘর বানাইছে টিনর, আর তুমার পেন্টিংর কাম চলের। ভাই, বড় বেতালা, ডেঞ্জারাস। হাওয়া দিলে, বুঝছো নি, তুফান দিলে এক সময় লইয়া, টিন লইয়া যাইব। কোম্পানি দেখরায় নি? তে ভাই, মেঘ দিয়া অবস্থা রাখছইন না। আর ওদিকে দেখো রড, তে ভাই, যা বড় বড় দেখরায় নি? তে সব ফুটা মারা অইছে। ইটা ভাই বড় বেতালা বৃষ্টি অর, আর কালকের মেঘে যেটা যে মানে তুফান দিছে, ইটা সব পড়ি গেছে। এখন বর্তমানে টিন উঠানি চলের। আর আমি বর্তমানে গাড়িত বওয়াত, তারা তুমার ছাত্তা লইয়া গেছে। আর ক্যামেরাটা ব্যাক করিয়া দেখাই কিরকম বৃষ্টি অর। তে দেখো, এমনে ক্যামেরাত তো বুঝা যার না, কিন্তু বড় বেতালা বৃষ্টি অর। অউ দেখো, দেখতে পারবায় ভাই, বড় বেতালা বৃষ্টি অর। ওটা টিন সব পড়ি গেছিল কালকের তুফানে, ইটা ঠিক করা অইছে। আর অউ দেখো, ইটা আবো বান্ধিবার বাকি রইছে। মেঘ দিলেও করা লাগের, নাইলে গাড়ি যাইতে পারতো না, ব্লক অই যাইব। ইটা টিন উন রাস্তাত পড়ি যাইব। অউ দাঁড়াইন, মেঘ পড়ের কিরকম, অউ দেখো জুম করিয়া দেখাইর, অউ দেখো, অউ ওয়ালো থাকি লামের। ও বন্ধুরা, আই গেলাম আইএসবিটি। আর অউ দেখো, ইনর কাম তুমার অতটা উঠিছে, অন থাকি শুরু, অউ দাঁড়ায় নি। ইটা অইলো তুমার মিজোরাম বাইপাস আইএসবিটি। অউ দেখো, অতখান জাগা থাকি শুরু, ওদিকে তুমার গেছে। অউ দেখো, এনে কাম চলের। মেঘ দিয়া অবস্থা খারাপ, দেখরায় নি, অউ দেখো। তো পানি নি দিয়া আমরার একমতে ঠিক করের। একমত। তো ভাই, দেখরায় নি আসমানর কালার, বৃষ্টি আইব, 10 মিনিট বাদে বাদে বৃষ্টি আর। আর অউ দেখো, ইনো অতটা উঠিছে, ইনো কাম চলের, জোরদার কাম চলের, মেঘে বৃষ্টিয়ে কাম চলের। দেখরায় নি, অউ দেখো, ইনো তুমার মেইন রোড ওদিকে, আর ইটা অইলো তুমার মিজোরাম বাইপাস, অন থাকিয়া শুরু কাম। তুমার ওদিকে যেটা যে বদরপুরর রোডর ওদিকেও কাম চলের, এদিকেও ওরকম উঠিছে, ওরকম ঢালাই উঠিছে, আস্তে আস্তে চলের। অউ দেখো, অউ দেখো বন্ধুরা, আই গেলাম তুমার শিলচর থাকিয়া কালাইন রোড, ইনো কাম চলের। অউ দেখো, দেখরায় নি। আর অউ দেখো, ওদিকে তুমার রাস্তাটা গেছে, ইনো সব গাড়ি রাখা, পাত্তর আনে, বড় বড় রাস্তাত ফালাই যেতা, ওটা এক জাগাত আনিয়া থোয়া অয়। অউ দেখো, বোর্ড লাগানি চলের। আর এদিকে তুমার অউ বোর্ডটা পড়ি গেছিল, আর অউ বোর্ডটা নতুন আনিয়া লাগাইলাম, অন থাকিয়া দুইটা লাগাই, আর ওদিকে আর একটা লাগানি চলের। আর অউ দেখো, ইনো তুমার লাইট আছে। আর ইটা অইলো তুমার কালাইন রোড, ইনো তো ব্রিজ অইব। আর ওদিকে অউ দেখো, এরানে পানি দিয়া 2-2.5 ঘন্টা দিছে, দিয়া 2-3 দিন থাকি বেজান দের। আর ওদিকে দেখো, অউ দেখো, ইনো তুমার ইনো গাড়ি দিয়া পাত্তর আনিয়া মেডেল বানানি চলে। আর দেখরায় নি, অউ দেখো কত বড় বড় মেশিন লাগানি আছে, ইনো সব রকমর পাত্তর আছে, চাইর পাঁচটা মেশিন আছে ইনো। আর এদিকে অউ দেখো বোর্ড লাগানি চলের, ইতার অউ বৃষ্টি দিলে তুফানে ফালাই দেয়। আর ইটা বর্তমানে নতুন আনিয়া লাগাইছি। আর অউ যে গাড়ি দেখরায় ওখানো গিয়া লাগাইমু একটা উল্টা বড় বোর্ড লাগাইমু, আর ইটা লাগানির পর অনো যাইমু। তে ইটা বোর্ডটা না লাগাইলে বুঝছো নি তা, সিধা করে, মানুষে সিধা গাড়ি স্পিডে চালায়, রাস্তাত খুব কেয়ারফুলি চলতে লাগে। ইটা জাগায় জাগায় তো কাম চলের, আমরা ব্লক করিয়া রাখা আছে। তে ইটা সিগন্যাল লাইটও আছে, যে যে গাড়ি চালাও খুব ধ্যানে যাইও গাড়ি চালাইয়া। আর অউ দেখো, এদিকেও বড় বোর্ড লাগানি অইছে, গো স্লো। বন্ধুরা, আজকের ভিডিও এখানে শেষ করলাম, কালকে পাবেন নতুন।